층간소음 대응하는 꿀팁. 과연 해결될까요? 협박, 폭행, 칼부림 등 정말 심각합니다. 첫 번째, 초기 대응. 하나, 대화. 감정을 배제하고 친절하게 대화로 해결하려는 방법이죠. 둘, 소음 일기 작성. 소음 발생 시간과 종류를 기록한 소음 일기를 전달해보세요. 두 번째, 중간 대응. 하나, 슬리퍼 선물. 소음 차단 슬리퍼를 선물하면서 소음 문제 해결을 요청해보세요. 둘, 방음 매트 설치. 윗집에 방음 매트를 설치를 요청하거나 직접 방음 매트를 설치해보세요. 셋, 이웃사이 센터. 한국환경공단에서 운영하는 층간소음 이웃사이 센터에 상담을 신청할 수 있어요. 세 번째, 적극 대응. 하나, 관리사무소. 관리사무소나 경찰에 신고하는 방법이 있습니다. 둘, 전문업체 이용. 층간소음 문제를 대신 전달해주는 전문업체를 이용하는 것도 하나의 방법이에요. 셋, 법적 대응. 내용 증명을 보내거나 민사소송을 제기할 수 있습니다. 다만 소송 과정은 시간과 비용이 많이 발생해요. 감사합니다.